ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا وحبيبنا وشفيعنا وسندنا ووسيلتنا ومولانا محمدا عبده ورسوله، صلى الله تعالى عليه وسلم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس ويكون الرسول عليكم شهيدا. صدق الله العظيم. وقال النبي صلى الله تعالى عليه وسلم: أنتم شهداء الله تعالى في الأرض، أو كما قال عليه الصلاة والسلام. وقال تعالى مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. بسم الله والحمد لله، الصلاة والسلام عليك يا رسول الله. نبينا الآمر الناهي، فلا أحد أبر في قول الآمر ولا نعم، هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. صلى الله على محمد. বড় করি পড়ো না। صلى الله عليه وسلم. صلى الله على محمد. صلى الله عليه وسلم. لن يضيق رسول الله جاهك به إذا الكريم تجلى باسم منتقم. لعل رحمة ربي حين يقسمها تأتي على حسب العصيان في القسم. صلى الله على محمد، صلى الله عليه وسلم، صلى الله على محمد، صلى الله عليه وسلم. আমি আপনারার সামনে এক আয়াত শরীফ পড়ছি আর বাট্টি এক হাদিস শরীফ পড়ছি, অউ দুটা জিনিস থুড়া আপনারারে বুঝাই। আমরা অইলাম আহলে সুন্নত ওয়াল জমাতর মানুষ। আইনরে আমরা হামেশা উপরে রাখি। কথা হাছা না মিছা? আইন সব সময় উপরে রইবো। সরকারর যে আইন আছে, ইগুরে কুনু অবস্থায় আমরা ভাঙ্গাত যাইতাম নায়। কারণ আল্লার নবীর জমাতর মানুষে যদি আইন ভাঙ্গইন, তে আর কুন মানে আইন মানতো? অলা কথা হাছা নায় নি? এরলাগি আমরা আইন এগু মানমু। সরকারে আপনারারে পারমিশন দিছে 7টা পর্যন্ত, 7:15 করবা না, 7টা, 7টা। 7টার সময় সব চুঙ্গা উঙ্গা খুলি লইবা, না আরোবার পারমিশন আনাত গেলে অসুবিধা অইবো। যাউক, আইন যেগু আছে, আইন আমরা মানতাম, এবং আইন যেগু আছে, আইন আমরা মানমু। আল্লার আইন যারা মানিলায়, যারা মানর আইন আনতে আর বেড়া নাই। আমরা তো আল্লার আইন মানি নাই। আমরা যে আল্লার আইন মানি, আমরা এখন আল্লার আইন থাকি বালা আইন আর কুনটা আছে নি? অউ জিনিসটাও যখন আমরা মানি, ইটা তো বাকি গভর্নমেন্টর যেটা আইন অইবো, দেশর যেটা আইন অইবো, ইগুর তুলনায় কুনটাও নায়। আল্লার আইন কঠিন, যেমন কইছইন পাঁচ ওয়াক্ত নমাজ পড়ো, এশার সময় আর ফজরর সময় উজু করা ইটা সাধারণ কাম নি, কও চাই? জি? অগুন যদি আমরা করতাম পারি, তে গভর্নমেন্টর আইন মানতে আর অসুবিধা কিতা? অউ তুলা বাদে তেরাবিয়া, রোজা, আস্তা দিন উপাস, এমনকি সেফ জমাইয়াও গিলা নাই। হ্যাঁ, অগু যদি আমরা মানতাম পারি, তে গভর্নমেন্টর আইন মানা তো আমরার লাগি সাধারণ, অলা মাত নায় নি? সারা দিন রোজা রাখলাম, রাখিয়া গিয়া এশার সময় আরো 20 রাকাত তেরাবি। কথা বুঝছইন? আরো 20 রাকাত। এখন হুনছি তেরাবিত কিছু আমরারে আরাম দিতরা, ছয় রাকাতো, আট রাকাতো আনরা। না কমাইয়া শেষ করিলা কুয়া, একবারে ফুরাই গেলেও বাঁচিলা। এখন খালি বাট্টির দিন। আগে ইংরেজিতে পরীক্ষারে কইতা এক্সামিনেশন, এখন কইন আমার এক্সাম, তে তো বাট্টি করছইন না। জি? এক্সামিনেশন থাকি এক্সাম অইছে। এর বাদে আপনারা সোশ্যাল মিডিয়াত কয়জনর এক গ্রুপ থাকে, অউ গ্রুপর অ্যাডমিনিস্ট্রেটর, শাসক একজন থাকইন, এনে এখন অ্যাডমিনিস্ট্রেটর না কইয়া কইন অ্যাডমিন। তে তো আপনার বাট্টি করতেন, খালি বাট্টি করি দিতরা। হ্যাঁ, আগে আমরা ডাকিতাম বাজান, মাইজি, তো বাদে বার অইলো আব্বা, আম্মা, এখন বার অইলো পাপ্পা, এর বাদে বার অইলো আপনার ড্যাড। ডেড অর্থ কিতা, মরা নায়, জিন্দা থাকিয়া বাড়ি লাড়ি করি ডেড। ইটা খালি বড় মানষাকির মাইরে ডেড, তবে ই dead, DEAD, dead অর্থ মরা, DAD, dad অর্থ মরা নায়। কিন্তু হুনতে তো হুনা যায়, বাপরে ডেড ডাকে, থইয়া মারিলা। তো ইখান কানো আর মাততায় আর কানো কইতায় আর হুনতো কে, হ্যাঁ, অউ চলবো। তে এখন খালি বাট্টি, তেরাবি অলা হুনছি আট রাকাত অই যায়। হযরত আব্দুল্লাহ ইবনে মাসউদ রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তেরাবির নমাজ 20 রাকাত পড়িছইন। শরহে নেকায়া কিতাবর মধ্যে মুল্লা আলী কারি রহমতুল্লাহ তাআলা আলাইহি আনছইন, যানে নুক্কাদে হাদিস কওয়া অয়, অর্থাৎ হাদিসরে যাইন বাছইন, এইন অইলা মুল্লা আলী কারি। তে এখন একটা আছে, যেছাটা তুমার কও, কইয়া লেগে কইন, "ইগু ঠিক নায়।" ও ঠিক নায় যেমনে কইলো, বাকি গুনতে মজবুত করি ধরিয়া কইলা, "ইগু ঠিক নায়।" ওলা চলের না? জি? শবে বরাতর নমাজ আমরা পড়ি, হামেশা পড়ি আইছি, নায়? ও হিগে কর, অত শবে বরাতর অত নমাজ নাই, হিগে করছে আর নাই বাতে ভালা। ইগু খেতি কার ও? আমরা। বুঝ পারায় না। আচ্ছা, আমারে কও চাই, আইজ যুদি আপনারা নফল নমাজ পড়রায়, আল্লায় গুনা দিবা নি? শবে বরাতর সময় 100 রাকাত নমাজ যুদি কেউ পড়ো, তে তো আল্লায় আপনারারে 30 রাকাতর বদলা বেহেস্ত দিবা, 30 রাকাতর বদলা দুজখ থাকি বাঁচাইবা, 30 রাকাতর বদলা আপনারারে শয়তানর ফরিব থাকি বাঁচাইবা, 3 30-এ 90, আর 10 রাকাতর বদলা আখেরাতর ঘাটরে আল্লায় সওয়াল করি দিবা, ও তো 100 না, লাভ অইলো না। পড়িলায় না তুমি, মানে কিতা করতা, তুমি পড়িলায় না, তুমার পড়িলায় না। ও যাইন মরবায়, তাইন মরবায়, অন্য কুনু গিয়া তুমার বায় চাইতো না। এর লাগিয়া তেরাবির নমাজ আমরার অইলো 20 রাকাত। আপনার 4 রাকাতর বাদে আমরা সুবহানাজিল মুলকি পড়ি না? আপনারা পড়ইন না? কয়, কুনুকে বার অইয়া কইলো নি, পারে না। পারে না কইতে আমারে কইলো। আমি আছি, পারাই দিমু। 4 রাকাতর বাদে আমরা দোয়া করি না? আপনার বাংলাদেশ থাকি আইজ ফোন পাইছি, তারা কইছইন যে আপনে অগুতা কইবা, তে আমরার ইনো একবারে শেষ করিয়া গিয়া দোয়া করইন। আমি বললাম, তোরা, আমি ইবার গেছি না খালি, আপনার আমি প্রত্যেক বছর যাই বিয়ানীবাজার। আমি কইছিলাম, একজন উঠিয়া কইলো, "আমরার অনর আলিম অকলে অলা কইন।" কইলাম, "বহ, তোর ইনো আলিম নাই, বহ। হুদ্দা যেতা মন অতা মাতইন, ইগুন কান থাকি বার অইয়া, ইগু কিওর আলিম? কান থাকি, বহ।" তো কইছইন তারা অনো, একবার তারা ইতা সব 20 রাকাত ফুরাইয়া আপনার শেষ দোয়া করো। মুড়ি মারিয়া। কয়, "আরে, মুসলা অইলো প্রত্যেক 4 রাকাতর বাদে বাদে আপনে দোয়া করতায়। সুবহানাজিল মুলকি পড়িতায় আর দোয়া করতায় প্রত্যেক 4 রাকাতর বাদে।" ই মুসলা তুকাইতো কিগে, পাইতো কিতা, ই কিতাব ইখানর দামও 6500 টেকা। কিতাবর নাম অইলো বদায়ুস সানাই আলা তরতিবি শারাই, আবু বকর ইমাম কাসানি রহমতুল্লাহি তাআলা আলাইহির, মালিকুল উলামা কাসানি রহমতুল্লাহি তাআলা আলাইহির লেখা। এর পাইতো কিগে, পড়িতো কিগে, আর বুঝতো বা কিগে? অউ তো হিতারে চকুর আন্দাজে ফতোয়া দিলাইছে, দিয়া কইছে, আউ সব ফুরাইয়া গিয়া দোয়া করিও। না, কিতা লাগি? না, বুঝছো কিতা লাগি? ও, না, ইলা পড়তে দিও না, মেসাবরে কইও, মেসাব ফুরাইয়া পড়ো। তা, ইটাও সময় নাই। এর লাগি কম সময় কিতা, ও সারা সময় তার অনো যার গিয়া। এরে ঈদগাত নমাজ আমি পড়াই, দেখরায় তো। পড়ানি শেষ করিয়া খুতবাত আর কুনুকে হুনইন না, আইও, আইয়া দুই লালা চানা খাইতরা আর খালি আটিতরা। খুতবা হুনা ওয়াজিব, কিগুর গিয়ে হুনতো। না রে বা, আমি কইলাম, তুমার ইনো কইন মোল্লারে না করিও, আমি কইছি। এর উপরে এতরাজ করে তে আমারে খবর করিও। অত অইলো। তুমার ইনো পড়ইন না, তে আমি কিতা করতাম? তুমি তাই নষ্ট। হ্যাঁ, তুমি তাই প্রটেস্ট করো না, মোল্লা যে তাবে কয়, ও তাবে মুতিরো। মেসাব দোয়া করইন না? বলে, "জি না।" বলেন, "জি না, আমরা হামেশা দোয়া করি আইছি, দোয়া করইন।" মুসলা অইলো, তাআমুলুন নাসি হুজ্জাতুন ইয়াজিবুল আমালু বিহা। মানুষ অকলর যে আমল অইলো, অগু দলিল, এগুর উপরে আমল করা ওয়াজিব। হারা উমর আমরা পড়ি পড়ি আইছি, এখন পড়ইন অগু। ও মোল্লায় বুঝাইবো, ইনোর ইগুন হজার। তুমি জানো হাবো করি, ওইলা বালিগড়, ওই কিতা করতো? তোমার তাহলে তো চলিত, বালাও করে। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো তেরাবির নামাজ 20 রাকাত, চাইর রাকাতর বাদে সুবহান জিল মুলকি পড়িতো। আর চাইর রাকাত সুবহান জিল মুলকি পড়িয়া দোয়া করতো। রমজানর লাখান ইলা ভাগ্যবান আর নাই। হাদিস শরীফে আল্লার নবীয়ে ফরমাইন, "সুমু তাসিহু", তুমরা রোজা রাখিও, তুমরার শরীর বালা রইবো। রমজানর রোজা রাখিয়া কুনুগু মরতে হুনছলায় নি বুলে আনা খাইয়া চিত অইগেছে, হুনছলায়? রমজান আমরার লাগি অইয়া থাকলো এক দোয়াই। অউ যে আস্তা বছর গাঞ্জিলা, আর দেখছো নি, অউ যারা গাড়ি গুড়ি আছে, তারা একবার তারা পেট্রোলর বা ডিজেলর যে ট্যাঙ্কি অগু জাড়ো, অউ রমজানো আইয়া আনলে জাড়া অইলো। এর লাগি আল্লায় রোজা দিছইন যে গরিবর দুখ বুঝবাইতায়, আর তুমার স্বাস্থ্য বালা রইতো। একটা মানে এখন অবশ্য করইন না, একটা মানে কইবা, "আইজ ফতা খাইছি না, ভালা লাগি রোজা রাখছি না।" দূর বেটা, ফতা খাইছো তো। এগু একটা ফাজিল মানে। রোজা রাখতাম পারছি না, কি ফতা খাইছি না, আরো মাত আছে। ফতা খাওয়া মোস্তাহাব, খাইলে বালা, সুন্দর মাত। এক ওয়াক্ত না খাইলে মানুষ মরি যাইবো। তে ওইটা বেলকি। ও তো শবে বরাতর রোজা মাইনষে রাখছইন না। বেটাইন্তেও রাখছইন, বেটিন্তেও রাখছইন, কিতা এগুন মরিয়া উড়াই গেছিল। তো ইটা না, এখন সময়টা বাদ আইছে, হুদ্দা হুদ্দি দেখে যেটা জানে না। ইয়র আগে, মাগরিবর আগে সে ওয়াজ করছে। ও, মুকাম দিয়া হে করছেন। চিনছি, চিনছি। তো যাক, তো আপনার ও চাইর রাকাতর বাদে সুবহান জিল মুলকি পড়িও, কিতাবো লেখছইন তিনবার পড়িতা। ওয়া ইয়াকরাউ সালাসা মাররাতিন, তিন মর্তবা। তে আমরা এক মর্তবাও জবর, বেচারা খালি কুনু সুরত হারিয়া সার যাইতো গিয়া। হ্যাঁ? তো তুমার তানর দোষ আছে, মেসাবরও দোষ আছে। তুমার তান দোষ অইলো, আস্তা রোজা মাসটারে নমাজ উমাজ পড়িয়া পড়িয়া টেকা দিবা 12,000। মাত আছে না? ও আর হি কিতা করতো, যেলা পারে উত্তলা। তারা টেকা বেশ দেও না, একটা মাসও বেশ দেও না, অসুবিধা কিতা অইলো? এক স্কুলো ডিআই গেছলা, গিয়া ছাত্ররে জিগাইলা, "এই, গঙ্গা কান থাকি উৎপত্তি অইছে রে?" তার গঙ্গা কান থাকি বাইয়া। হিগে কইলো, "গঙ্গা বিন্ধ্য পর্বত থাকি বাইয়া।" বলে, "কিতা? কিতা পড়াইছো?" গেলা গিয়া মাস্টররে কইলা, "মাস্টর সাব, ইতারে কিতা পড়াইছো?" অলা জিগাইলাম, অলা বলে, "2 টেকা বেতনে আর কিতা কইতো? বেতন ফুরাইয়া দেও, আলপস পর্বত থাকি আনি নামাইমু।" তুমার তানো দোষ আছে, পয়সা দিতাছ না, মেসাবরনো আইলেও তুমার তান খেস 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 করো। মেসাবরনো আইয়ালো বুঝা যায় তুমার তান পয়সা আর নাই, ও সারা শেষ। 12 দিনে মাস্টর 3000 দিতায় পারো, আর 20 টেকা তেরাবি চান্দা বলে আমারও তো বেশ, কও কি, তুমার তান বালাই ব্যাংক থাকি অইতো। তোমার তো ভালা কাম থাকি অইতো। অতাও ফিটা কম খারায়। বুঝছো? ইমান যদি মজবুত রইতো, তে খাইলায় না অনে। দেখছো নি? ফিলিস্তিনর হামাসে যত গুলি করইন, আল্লাহু আকবার কইয়া দেইন, দেইন নি? এখন ইসরায়েলে দুনিয়া চউখে পথ দেখের না। বড় মাত দের তো। চউখে পথ দেখের না, অউ পরিমাণ শেষ করা দিছো। কিতা লাগি? ইতার ইমান আছে। এখন পাগলা ট্রাম্পে গিয়া কইছে, "ইখান খালি করো গাজা।" ইতা করতে তোমার বাপর জাগা নি, ইখান খালি করতা? ইমান মজবুত লাগবো, আমরার ইমান নাই। গালিও না আমারে, আমরার ইমানটা বড় লড়কড়া। কথা বুঝছি? মজবুত অইয়া থাকো না ইমানর উপরে। إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة। যেরা কইন যে আল্লাহ আমরার পরওয়ারদিগার প্রভু, তারার উপরে রহমতর ফিরিস্তা অকল নাজিল অইন। আমরা অত আল্লাহরে মানিয়ার ওই এক কলে, থুড়া কুন্তা অইলেউ শেষ। এর লাগি আমরার বালাই অয় না। পয়লা আগে মজবুত অও। অউ যে নমাজ পড়ো, কোসানি দো জেব, চাইরো জেব যুদি অন থাকি ভাঙ্গা চিপস পাথর দি ভরি লইয়া গিয়া কও যে আমারে কতগু মুড়ি দেও, দিবো নি? দিতো নায়। 10 টেকি নোট এখান জেবো পড়ি রইবো, দেখতায় না, অখান দিলে দিবো না। তুমার ইতা অইলা দো জেব চিপস পাথর দি ভরি লাইছো, নমাজ আছে, ঠিক আছে, বাকি কারবারও আছে, মিছা সাক্ষীও দেও, অইন্যর খেতিও করো, ঘুষও খাও, আর বড় বড় মাত দেও। ঘুষ খারা এগুর গেছে গেলে তার নমাজ অইলে ডর মানলো। ইয়া আল্লাহ। আর খালি আজান পড়বার আগে মসজিদো যাইতো গিয়া, চলো কা, চলো কা, নমাজ যাইগি, জমাতর টাইম যার গিয়া। আর ইবায় তুমারে চাচি না। কও চাইন, ইগুন তো নমাজ কুন্তা কামো লাগবো নি? খবিস। অগুনতে আমরা সমাজ নষ্ট করলাম। আমার একজনর লগে কিছু মাত অইছে, তানে বাদে কইলাম, "হুনইন, আপনারে আমি চিনি।" কইতে তাইন বুঝ পাইছইন, দি দিছি বাড়ি মূল জাগা। বলে, "জি অয়, চুরি করছি, ডাকাতি করছি, ইতা কমতো না নি?" জি না, ইতা ইলা কমতো না। চুরি ডাকাতি যেগুন্তর করছো, অগুন্তর মাল ফিরাইয়া দেও। তওবা করো, তে গিয়া কমবো। জানা রাখিও, যত জাত গুনা করো, অনো আইও তুমি, যত জাত গুনা করো, আপনার সব গুনা তওবা করলে মাফ, পরর হক মাফ নাই। তা হুঁশিয়ার অইবো। তার পয়সা খাইছো, ঘুষ খাইছো, ইতা করছো, সঙ্গ মঙ্গ করছো, এখন আইয়া অনো বেল্লার বেল্লার করলে অইযিবো নি? তো এখন মাতিয়া লাভ নাই, তা হুনলে ডর মালুম অয়। কিয়া আনলে খালি নমাজ, আই কো নমাজ পড়িলে, চলো কো নমাজ, চলো কো মসজিদ। এখন দুই জাত মানুষ, একটারে মসজিদ থাকি ছেঁচড়াইয়া বার করা যায় না, আর আরোকটা মসজিদো হারাই যায় না। ও দুই জাত মানুষ এখন। আল্লার মসজিদো হামাইয়া আল্লারে ডাকিতাম, নমাজ পড়তাম, তিলাওয়াত করতাম, কিন্তু বাংলা বই পড়িবার তো কথা না। হ্যাঁ, ইগু এবাদতি নি বাংলা বই? এখন আমি যদি আপনারারে শুদ্ধ ভাষায় এনে ওয়াজ করি, আপনারা কয়জনে বুঝবা কউক্কা? বুঝতা না। আমরা তো স্কুল কলেজর লেকচারো গেলে শুদ্ধ ভাষা দেই, গভর্নমেন্ট মিটিং অইলে শুদ্ধ ভাষা মাতি। এখন যদি ইলা মাতি আপনারা বুঝ পাইবায় নি? ইখান মেলাইছে মেলাইয়া শুদ্ধ ভাষার লেখা পড়ে, আর ইগুনতে ওলা আপনার আকফসর সাগার করলে কল্লা ঘুরাইতে। আকফস নামে এক নহবি আছলো, খুব বালা। তান এক ফাটা এগু দারো আছে। তে কুনতা কইলে তাইন মাথা অলা ঝারাইতা। দেখতে দেখতে ছাগায়ও মাথা ঝারানি শুরু করে। কথা বুঝছো? ও ইটা কিতা কাম? আল্লারে ডাকো, ডাক বালাখান ডাকো, আমরা ডাকা কুনতা নাই। আমার বাপ 63 বছর মসজিদো ডাকিছো। 63 বছর, 63 ইয়ার্স। মাইর অইয়া, রায়ত অইয়া, অমনে মানু মরিয়া গরিয়া গুল্লি গাল্লি অইছে, তাইন তাইন জাগাত রইছো। অইছে না না? কুনতা অইছে না, তুমারে তো পাইলেও দৌড় দিবা। 2 বছর আগে থুড়া বিশৃঙ্খলার ভাব আছলো, তো আমারে মায়াবী মানষে ফোন করছইন যে আমরা আইয়ার আপনারে এতেকাফ থাকি বার করিলিতাম, বুলে না, আমি যাইতাম না। বুলে, জি না, আমরা জানে মানতো না। বুলে, আমার লাগি দোয়া করিও, আমার বাপ ইনো রইছইন, আমি ইনো রইমু। আমার লাগি দোয়া করিও তুমি তাই, আর কুনতা লাগতো না। আমার ইখান বিশ্বাস আছে যে আমি ইনো আইয়া হামাইছি মশা খাইবার লাগি না, আমার বাড়ি থাকি ভাত আনি খায়। তেরাবির চান্দা তুলি 4 আনাও আমি নেই না, 4 আনাও না। বরঞ্চ 10 দিন আমি যে এতেকাফ করি, এতেকাফর লাইট লুইট জ্বলে না নি, 300 টেকা দেই, গতবার 400 দিছি। অত মজুরর জানা আছে। গতবার 400 দিছি, আর বছর 300 দেই। অত মশা খাইবার লাগি আই না। আল্লাহ আল্লাহ করতাম পারি না, জানি না, পারি না। বাপে জ্বালা করছইন, ইলা নাই। ও খালি পথ খান ধরছি আর কি, আর কুনতা না। পথ খান ধরছি। শেষ। আমি তো ওই যে চলতে নিয়ম তাই টাইম, এটা কাপড় খাইতে রাখি, টিফিন নিয়ে দিই, ইটার লাগি তো আমি না। আল্লাহ আল্লাহ জানি না, করিও না, বুঝিও না, পারিও না। এখন কোন আল্লাহ আল্লাহ আপনার বেলকি অই গেছে, বেলকি। ও যে বুল্লুক মামু আসলো, ই বেটার নাম আনছিলেন মঞ্জুর। তো আমার বাজানর গেছে যাইতা আইছো, বাজান তো চকিত বওয়াত, পা লটকাইয়া গিয়া কদম বুসি করলা, করিয়া কইলা, "সাব, আমার দিন কিলা যাইবো?" ওই সময় তাইন রিক্সা চালাইতা। তাইন কইলা, "ওবা, তুমার দিন বউত বালা যাইবো, উড়াউড়ি করিও না, যাও গিয়া।" জি আচ্ছা, ও শেষ, জি আচ্ছা। কইয়া ফিরিবার সালাম করলা। আল্লারে ডাকিছে। দেড় আতি তসবি লইয়া সড়কো ঘুরিছে না, ঘুরিল। কিতা মাইকো বইয়া আল্লাহ, আল্লাহ, ইটা কইছে নি? আল্লারে ডাকিছে। ও ডাকায় গিয়া অতখান আল্লায় ফল দিল। যতখান যাইন ডাকিবা, অতখান আল্লায় ফল দিবো। আমার সাবর টোটাল উরুস হাইলাকান্দিয়া শিলচরে করিমগঞ্জে আটখান অইছে। করিমগঞ্জ ইখান এখন শঙ্করপুর, তার জীবনে উল্টা তাইন দেখছইন। শিলচর ইখানর নাম অইয়া তা হলো আতিখাল, তার জীবনেও চউখে দেখছইন না। অতাত তান উরুস অইছে, কেনে আল্লারে ডাকিছে। এর লাগি তুমার তানরে কইয়া, আমি তো পারছি না, পারিয়ারও না, আমার জাবড়ামি আমারে শেষ করিলা। তুমার তানরে কইয়া খালিস নিয়তে আল্লারে ডাকিও, খালিস আল্লারে ডাকিও, মানুষরে দেখাইবার লাগিও নায়। সময় বউত থাকছে, সময় যার না, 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 আল্লারে ডাকতাম, আল্লার লাগি ডাকতাম, অন্য কুনুতা না। ও ডাকিও আল্লারে, পাইবা, লাভ পাইবা। তুমার বাদে তুমার আওলাদেও পাইবা। তুমি যুদি কুনু বুরাই করো, তুমার আওলাদও বুরাইত পড়বা। এর লাগি চাইও, সুদ খারা মানষর আওলাদ, জুয়া খেলার রাইন্তর আওলাদ, ও মানুষরে ঠকাঠকি কররার আওলাদ, ইটা কয়দিন খুব জুমজাম চলে, এর বাদে হুক্কা। হারাম মাল অইলো অলা, যেলা সসপ্যানো দুধ বুয়াইলে দুধ উপরেদি উঠে ফুলিয়া, নামানির বাদে অলা ফুলা থাকে নি, কিছু আরো বড়ি যায়। অউ অইলো হারাম মাল। এর লাগি আল আসবাব ওয়ান নাজাইর শরহর মধ্যে ইমাম হামাবী রহমতুল্লাহি তাআলা আলাইহি আনছইন, যত সময় পর্যন্ত মালর লগে হারাম মিলে না, অত সময় পর্যন্ত মাল বাড়ে না। সাল্লাল্লাহু আলা মুহাম্মদ। বড় করি পড়ো। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মদ। সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, যেগে আমার মহব্বতে আমার উপরে দুরূদ শরীফ পড়িবো, আমি আমার কান দিয়া হুনি। আর যেগে দশর লগে মিলিয়া গিয়া পড়িবো, ইগু নিয়া ফিরিস্তায় আমারে সমঝাইয়া দে। দিলে নালে আমার দিল লইয়া পড়ে যুদি, ইগুর আমি কান দি হুনি। إني لأسمع صلاة محبتي وأعرفهم. আর যুদি দশর লগে মিলিয়া পড়ে, তে ইগু কিতা অইয়া থাকে আপনার? ফিরিস্তা অকলে নিয়া দেইন, হাবুয়ে পড়িতরা, হিও পড়ে। দেখিও মিলাদ শরীফো একটা তুমার এটা খাসমিস করিয়া উঠোন উঠিয়া উবাই থাকে, কুনটার লগে? এ পড়াপড়ি কুনটার লগে? পারের না, আব্বুর কারণে উঠিছে, পড়ি রইছে। নি হবো ওর মোকাবিলা। এর লাগিয়া যেখান করো, আল্লারে খাস জানিয়া করিও, ইগে তুমার লাভ অইবো। আর বেজাল করি করিও না, ইগে তুমার সর্বনাশ অইবো। আল্লারে ডাকো, আল্লাহ পাক পরওয়ারদিগারে আলমে তুমারে ব্যবস্থা দিবা। যেছা করলে দিবা। আমেরিকা খালি অস্ত্র দিয়া বেজান মারাই লইছে না নি, আস্তা আমেরিকার লস এঞ্জেলস জ্বলিয়া তবাই অইগেছে। এখন ধরছে আপনার টেক্সাসো গিয়া হামাই গেছে ফ্লাড। এখন ফ্লাডে বাবাইয়া নে। কিতা বুঝবা, সেন লগে পারবেন। তো আমরা বাদ, আমরা সবর করতাম পারি না। আমি সবর লগে বালা ব্যবহার করতাম, হিন্দু অউক, মুসলমান অউক, মণিপুরী অউক, নাগা অউক, কুকি অউক, ইগু মানুষ আল্লার বানাইল, অলা নানি? আমি বানাইতাম পারমু? আমরা সারার মালিক একজন নায়নি? একজন অইলে আমরা সারার মালিক, তে আর আমি ইগুরে দুষাইয়া কিতা করতাম? লাভ কিতা? কুনু লাভ নাই। মানষর খেতি করাত যাইও না, সব থাকি বড় যে আল্লাহ পাক পরওয়ারদিগারে আলমর গেছে অইলা তার বন্দান, ইগুইন্তরে হি বানাইছে, ইগুইন্তর লগে লাগালাগি করিও না, মরবায়। الخلق عيال الله। আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, এই পৃথিবী অইলো আল্লার পরিবার, এই সৃষ্টিটা অইলো আল্লার পরিবার। এখন আমরা যারা আছি আল্লার পরিবারর মানুষ নানি সব? একজনে আরোজনরে খেদাইলে কাম অইবো নি? না, সবে সবর লগে মিলিয়া চলতাম। ইনো অন্য কুনু জিনিসর প্রশ্ন নাই, সবে সবর লগে মিলিয়া চলতাম। তুমার ধর্ম তুমি করো, আমার কুনু বাধা নাই, আমার ধর্ম আমি করমু। لكم دينكم ولي دين। তুমরার লাগি তুমরার ধর্ম, আমার লাগি আমার ধর্ম। আমি পাঁচ ওয়াক্ত নমাজ পড়ি, রোজা রাখি, হজ করি, জকাত দেই। তুমরা পূজা পার্বণ করো, কীর্তন করো, কুনু আপত্তি নাই, চলো। তুমরার লাগি তুমরার দিন, আমার লাগি আমার দিন। আমরা যার যারি আলগা আলগা। অউ তো যে আমরা হামাইয়ার এক করিডোর আছে নানি, অউ ডাইনে দি এক গুরু মানুষ বইছইন, বামে দি এক গুরু বইছইন, অলা নানি? তো মাঝেদি পথ আছে, উত্তলা পথ আছে, তুমার তুমার তুমি করো, আমার আমার আমি করি, দরবার শেষ। তো আমরা হিংসা করি, আল্লার বন্দাইন্তরে হিংসাইও না। আল্লায় তার বন্দাইন্তরে হিংসাইবার লাগি তুমারে বানাইছে না। ইগু হিন্দু, ইগু খ্রিস্টান, ইগু মুসলমান, ইতা করিও না। সব মানুষ এক অইয়া চলবার লাগি চেষ্টা করো। যার যারি পথে, যার যারি আল্লারে ডাকো, কুনু আপত্তি নাই। তুমার ধর্ম তুমি করো, আমার ধর্ম আমি করমু। তুমার লগে আমি হিংসা বিদ্বেষ করতাম না। আচ্ছা, কও চাই, হিংসা করলে কি আল্লাহ আল্লাহ করতো পারবো নি? থুড়া আমারে বুঝাও চাই। যে বর্তনর মাঝে কুড়া থাকে, ই বর্তনো আপনারা দুধ থইবায় নি? না। তে তুমার ই বর্তন ইগু কুড়া দি ভরা, ইনো আল্লার নূর আইয়া হামাইবো নি? হ্যাঁ? ও কিতার উপরে ইতা করো? ও কিওর উপরে ইতা করো? লাভ কিতা? একবার তুমার জাগাত যাওয়া লাগবো না নি? জানা রাখিও, দুই জিনিস ভাঙ্গিলে আর জুড়া লয় না, একটা অইলো ডিম আর আরেকটা অইলো আয়না। আয়না ভাঙ্গিলে আর জুড়া লয় না, আর ডিমও ভাঙ্গিলে আর জুড়া লয় না। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমরা মানুষ, আল্লায় আমরারে মানুষ করি বানাইছে। যত বালা কাম আছে, সারা বালা কাম অগু আমরা করতাম। অউ তো শেষ। জীবনে আগুয়াইতে অইলে মেহনত করি যাও, কুনু বাধা নাই। বাঘে ফাল মারি 22 হাত যায়, আর অরিঙ্গে 23 হাত যায়, বলে, তে ধরে কিলা? খুব বালা করি বুঝিও। অরিং 22 হাত যায়, গিয়া আখতা ফিরিয়া চায়, বাঘ কানো আছে। অউ যে থুড়া সময় নষ্ট অয়, অউ সময় তারে এক হাত খাইলায়, তারে ধরিলায়। এর লাগি ছাত্র যারা আছো তারা পড়িয়া যাও দুম দিয়া, মেসাব অকল যারা আছো তারা পড়িয়া যাও দুম দিয়া। বেশ করি পড়ো, পড়লেউ মানুষ অইবা। যারা পড়াশুনা করইন, ইতা বুঝবায়। অউ তো থুড়া বাদে আপনারার পঞ্চায়েতি ইলেকশন আইবো, হায় রে হায়। দেখবা যে কতজন দাঁড়াইবা এক পঞ্চায়েতিত, খালি আমরার খেদমত করবার লাগি। জিতিয়া হারলে এনতানরে আমরা পাইনি, তান তান খেদমতো লাগি যায়। এখন আইবা, আমি সেবা করতাম, শেষ সময় আমার, নাইর তলে এগু আছে, তান সেবা তাইন করতা। এক বেটায় গাই এগু বেচিছিল। ইগে কইল, "ও বা, এ দুধ কত ফুটা দেয়?" বুলে, "আমি কইতাম না, বইলে বুঝইবা।" তো এগে মনে অইলো দুধ দেয় মনে বালা। বাদর দিন কিরানি উরানি লইয়া গিয়া জাগাত আজিছে, আজি বারা গেউ হিগে যেমনে মারছে লাত, লাতর লাত তানে দলা করি ফালাইছে। কিরানি একবার, তাইন একবার, বাদে তাইন গেলা। গিয়া ইগুরে কইলা বুলে, "ও বা, ইতা কিতা করলা?" বুলে, "কেনে?" বুলে, "কিগু গরু দিলা, ইগে তো লাত্তিয়াত বইতে দেয় না।" বুলে, "আমি আগেউ তো কইছি, বইলে বুঝ পাইবা। আমি তো সেবার লাগি আইছি, তুমার সেবা করতাম। তুমার করি আর আমার করি, যেসার করি এক সেবা অইতো তো।" এর বাদে আরোকটা দোষ অইলো আপনারার, ইগু ইলেকশনো বাদ দিয়া হারলে তারে একবার চুরাইলাও। নানি? অউ তারে চুরাই লইলায়। এর বাদে হি জিতার বাদে আর তুমারে কুন্তা দিতো নি? তারে তো আগে নিছো গিয়া। এখন তো আর কুন্তা দিবার নাই, তারে তো আগে খাইলাইছো। অউ অগু বাদ দেও, এগু বিলকুল নাজায়েজ। অইয়া থাকলো আমার অধিকার, অইয়া থাকলো আমি ভোট দিতাম, সরকারে দিছে না নি? আমার মাঝান্ডিয়ার বেটায় আইয়া কইলা, "সাহেব, আমি ভোট কারে দিতাম?" তাইন জিগাইলা, "ভোট কিলা দে?" তাইন কোনোদিন ভোট পাটো গেছইন না। বুলে, "জি না, ওলা ইয়ো এখান থাকে, আওলা দেওয়া, আর অনো গিয়া দেওয়া লাগে।" বুলে, "লুকাইয়া না দেখাইয়া?" বুলে, "জি না, এগু লুকাইয়া।" বুলে, "আমি তুমারে কই যদি, তে তো অই যাইবো দেখাইয়া।" কথা বুঝছো? আমি ভোট দিতাম, ইগু আমার অধিকার, আমার যারে বালা অইবো তারে। সিরাজর আগে তার গেছ থাকি পয়সা কড়ি লইয়া, ইতা করিয়া খাওয়াইয়া, এর বাদে হি জিতিয়ালে যদি কয়, "তোরে পয়সা দিছি, যা, বাদ কইবো না, বাদ কইবো না।" তো তুমার খাসলতে তো তুমি ডুবিলা। وما ظلمونا ولكن كانوا أنفسهم يظلمون। আমি মানষরে কুনু জুলুম করি না, বরঞ্চ তারা তারা নিজর উপরে জুলুম করে। আল্লায় মানষর কুনু জুলুম করে না, হি তার কামে তার নষ্ট অই যায়। আল্লায় মানুষরে মাথা ধরিয়া টানিয়া তুলে না, আর পাও ধরিয়া টানিয়া নামায় না। তার কামে তারে তুলবো আর তার কামে তারে নামাইবো। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো আমি আয়াত পড়ছিলাম, وكذلك جعلناكم أمة وسطا لتكونوا شهداء على الناس। আমি তুমরারে উম্মতে ওসত, ইনসাফআলা উম্মত বানাইছি, কিয়ামতর দিন তুমরা মানষর উপরে সাক্ষী দিতায়। আল্লায় আমরারে কি জাত উম্মত কইছে? মাতো না। ইনসাফআলা। ইনসাফআলা উম্মত কইছে না নি? আল্লায় কয়, কওছাইন, একটা হুরুতা ভাত খায় না, তার মায় কয়, "আমার সোনায় খাইলিবো, মনায় খাইলিবো, দেখবা ই খাইলিবো", খায়নি? তে আল্লায় অতখান কইয়া যুদি আমরারে হুনাইতো পারে না, কিয়ামতর দিন আল্লায় যুদি জিগায় বুলে, "ও ভাই, তোর মায় কইলো, মার মাত হুনলো ইগে, আর আমি আল্লায় কইলাম, আমার মাত হুনলে না নি, ইখান জুয়াব কিতা দিবায়?" ই জুয়াবটা দিবায় কিতা? এর লাগি আল্লার মাত খানাইন আগে সমঝো, আগে বুঝো যে আল্লাহ পাক পরওয়ারদিগারে আলমে আমরারে দুনিয়াত দিছইন, তান ইবাদতি করবার লাগি দিছইন নি খালি আমি চাইর ওয়াক্ত আর দুমদুমা অইয়া খাইতাম? 24 ঘন্টার মাঝে পাঁচ ওয়াক্ত নমাজো মাত্র 1 ঘন্টা লাগবো, 1 ঘন্টাও লাগতো না, লাগবো নি? অউ তো আর 23 ঘন্টা তুমারে দিলা, আবো তুমার পেট ভরে না। অউ রোজা মাস আর আওয়ার বাদে দেখবায়, আপনার ইয়র দোকানো ইফতার করো, করিয়া দারো, তুমার তান দারো মসজিদ আছে, ইফতার করিয়াও লাগাইলা বিড়ি খাইতরা, ইবাদি নমাজ আজান দা, আজানো নমাজ দা, খেয়ালও নাই। আস্তা দিন উপাস অইয়া এক ফরজ লইলায়, আর অউ যে এক ফরজ হুদ্দা ছাড়ি দিলায়, অগু নমাজ খানা পড়িয়া আইয়া তুমার বিড়ি খাও না। না, ইটা না। তো কুনু সুরত খালি পানি দি করলা, আর তো আরক জ্বালা অইয়া থাকলো আপনার বাজারো। ও গল্লি তো ইফতার করতা কইতে গিয়ার জানা নাই, খাবার শুধু। ওইটা কি? ইটাও তো আমরার লাগি খেতি করলা নি। এর লাগি আমরার লাগি উচিত অইয়া থাকলো আমরা কিতা করতাম, আল্লার মাত অগুন্তরে মানতাম। অত সময় পারলাম 2 মিনিট আর 3 মিনিটে পারমু না নি? জানা রাখিও, যুদি আগে আমি ইফতারর টাইমর আগে ইফতার করি, তে আমার রোজা বরবাদ অলা না নি? আর 2-1 মিনিট বাদে যুদি করি, রোজা বরবাদ অইতো নায়। যত বিলে পর্যন্ত আপনার তেরা উঠে না, অত বিল পর্যন্ত মকরু নায়। ইফতার করতে সময় খাজুর দি ইফতার করা অইলো মুস্তাহাব। কারণ খাজুর দি ইফতার অউ কারণে করতায়, হযরত আদম আলাইহিস সালাতু ওয়াস সালামরে বানানির বাদে যে মাটি উফরিছিল, অউ মাটি থাকি খাজুর গাছরে বানানি অইছে। এরলাগি বুখারী শরীফর হাদিস, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন যে খাজুর অইয়া থাকলো তুমরার ফুফু। বাফর বইন ফুফু না? অউ কারণে ইফতার করতায় খাজুর দিয়া। ইফতার খাজুর দি করলে কিতা অইয়া থাকে, সারাদিনে পেট ইগু আপনার গরম অইলো, আর মিঠা একটা জিনিস যেমনে পাইলো, ইগে পেটো গিয়া পড়িয়া গিয়া পেটর লাভ করে, শরীররে কিতা চাঙ্গা করি দেয়। খবরদার, কলা দি ইফতার করিও না। আস্তা দিন উপাস অইয়া কলা দি ইফতার করলে গিয়া পড়বো কলার মাঝে একটা অ্যাসিড জাতীয় বস্তু আছে, ইগে যুদি ধরে, পেটো বেদনায় ধরে, তে বাবা ডাকাই দিবো। কুন্তা পাও না, তে পানি দি ইফতার করিলাইও। যুদি আপনার খাজুর পাও না, তে পানি দি ইফতার করিলাইও, কুনু অসুবিধা নাই। জিলাপি আছে, মিষ্টি আছে, ইতা দি ইফতার করিও না। আগুনে যে জিনিসে ফাঁক দেওয়া অইয়া থাকে, ইগু দিয়া না করিয়া ন্যাচারাল যে জিনিস, স্বাভাবিক যে জিনিস, অগু দি করিও, পানি দি ইফতার করিও, কুনু অসুবিধা অইতো নায়। নানি? রোজা মাস, তা মুসলা দিতাম, দিতে তো ডর, কুন হাশর করবায় আমার। রোজা মাস ইফতার করাত লাগিয়া নমাজ যুদি মাগরিবর 2-4 মিনিট দেরি অইতে কুনু অসুবিধা নাই, মুসলা জানা রাখো। চাইও, ইখান খোয়ায়, এশার অক্ত মাগরিবর নমাজ পড়িও না। অয়, মানষরে কইয়া হারলে, মানষে চান্স পাইলে মানুষ মারিলে। তো অউ ইফতার অগু অলা করিও। ইফতারর সময় দোয়া কবুল অয়। ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله। অগু পড়িও, পারা অইতা পারতায় না। ইতা হুদ্দা তুমার তান ইতা কইয়ার, খানা লাগাইয়া লাভ নাই। অউ যেলা আছে, অউ যেলা আছে, অলাউ করিও, বস, অতে কুনু অসুবিধা নাই। ঠিক আপনার ফতাটা অলা খাইও, খাইয়ার গরম গরম ফুতিও না, পেটো গ্যাস অইয়া শিলচর একজন মানুষ মারা গেছে, হার্ট অ্যাটাক অই গেছে। খাইয়া মসজিদো যাইও গিয়া, দারো আছে, আটিয়া আইলা, নমাজও পড়লা, যেগুন খাইছলা, এরে আমরা শরীয়তর লাখান অইলে পাক্কা শরীয়ত আর কানো পাইতায়। হাঞ্জাবালা এখানে গলা পর্যন্ত খাইন না নি, খাও, রোজা মাস আপত্তি নাই। নানি? অউ এরলাগি কইছে, 20 রাকাত পড়ো, যেগুন খাইছলায়, অগুন জাগা লইবো। এমনে না। না, 20 রাকাত, না, 20 রাকাত লাগাইতো কি? 20 রাকাত দিছে বুলে, যেগুন খাইছো, অগুন তে জাগা লইবো। দুমদুমা অইয়া খাইলা তো বেহুশ অইয়া। কিগে কইছে, কইছে ইফতারর সময় গাছ মজা লাগে, বুলে না লাগে। অউ খানিয়ে আমরারে নিলো, অউ খানিয়ে নিলো, খালি খাইতা। অউ শিন্নি আইছে, এক চান্দা অইতো নায়। হ্যাঁ, অউ খালি খাও, কুনু সুরত খালি। এখন 80 সিটা কুনু গাড়ি আছে? মাতো না। বাস বুস 80 সিটর আছে? আমার সাহেবর উরুসর সময় তার তো ঠুকা দিছো, ধরাইছে 80। ইটা অইলো 80, ইটা কিলা? বুলে, "জিও, জিও, আমরা যাবো।" দেখ, 2 বছর, 3 বছর আগর কথা। অউ খালি খাইতা, অত বেশ লাগে, যাও। পয়লা নিজের কন্ট্রোল অগু লগে রাখিও, কম খায়, বেশি খায়, মনো রাখিও, কম খাইবা, বেশি দিন খাইবা, বেশি খায়, কম খায়, বেশ করি দুমদুমা অইয়া খাইবা, কম দিনে খাইয়া মরি যাইবা। দরবার শেষ। ইয়ো করো, ফাও ভাঙ্গিয়া বও। ফাও ভাঙ্গিয়া ইলা না, এগুর নাম ভাঙ্গা না। অগু ভাঙ্গিয়া বও। তুমার অসুবিধা নি ভাঙ্গা? ফাও ভাঙ্গো, ভাঙ্গিয়া বও। চউখ মুজো, আর জিব্বা তালুর লগে লাগাইয়া শ্বাস ছাড়িতে আল্লাহ, লইতে আল্লাহ, অগু কত বিল করো। আল্লাহ জাল্লা জালালুহু। وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم، وصلى الله وسلم. না, অত সময় আমি, 1 ঘন্টা হয়ে গেছে। আমার জরুর আছে, তাই আমার আগে জরুরি। وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه. কেউ নাই, তুমি নাই। وصلى الله على سيدنا ومولانا محمد وعلى آله وصحبه وسلم. آمين. الحمد لله رب العالمين، والصلاة والسلام على رسوله سيدنا مولانا محمد وآله وصحبه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. আল্লাহ, আমরারে মাফ করি দেও। আল্লাহ, আমরার মা বাপরে মাফ করি দেও। আল্লাহ, আমরার উস্তাদ অকলরে মাফ করি দেও। আল্লাহ, আমরার মসজিদর দরজারে বুলন্দ করি দেও। আল্লাহ, তুমার হাবিবর জিন্দা মুর্দা উম্মতরে মাফ করি দেও। আল্লাহ, ই প্যান্ডেলর ভিতরে যত মানুষ আইয়া হাজির অইছইন, কেউররে খালি ফিরাইও না, ইয়া আল্লাহ। আল্লাহ, আমরা গুনাহগার, সিয়াগার, খাতাকার অকল আইছি। আল্লাহ, আমরারে ফালাইও না, ইয়া রাব্বাল আলামিন। আল্লাহ, তুমি আমরারে খেদাই দেও তে আমরারে কেউ আর গছিত না, ইয়া আল্লাহ। আল্লাহ, তুমি আমরারে মায়াখান করো, ইয়া আরহামার রাহিমিন। আল্লাহ, যে দুষ করিলাইছি, অগুলান লাগি মাফি চাইয়ার। আল্লাহ, বাকি জিন্দেগিখান তুমার মকবুল গুলামি নসিব করো, ইয়া আল্লাহ। আল্লাহ, সারা হারাইয়া তুমার দাল লইছি, ইয়া আল্লাহ। আল্লাহ, তুমারে হারাইলে আর যাইবার জাগা নাই, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরারে তুমি খেদাইও না, আল্লাহ, আমরারে ফালাইও না, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরারে মায়াখান করো, ইয়া আল্লাহ। আল্লাহ, আমরার বার আর ভিতররে সমান বানাই দেও। আল্লাহ, আনেওয়ালা মুসিবত থাকি আমরারে পানা দেও। আল্লাহ, ইয়াত্রাফর তামাম মুর্দা অকলরে মাফ করি দেও। আল্লাহ, কেউ যুদি কুনু অসুবিধাত থাকইন, ইয়া আল্লাহ, আল্লাহ, আইজকুর কারণে তুমি তানে মায়াখান করো, ইয়া আরহামার রাহিমিন। আল্লাহ, আইজকুর কারণে আল্লাহ, তান কবরখানো রহমতর ঝড়ি বরসাও। আল্লাহ, তুমার বন্দাইন্তে ফরিয়াদ কররা, ইয়া রাব্বাল আলামিন। আল্লাহ, আমরারে বিপদো ফালাইও না। আল্লাহ, শান্তিতে তুমার নামখান লইবার আমরারে তৌফিকখান দেও। ইয়া আল্লাহ, রিয়া, কিবির, উজব, হাসাদ, সুমা, কিনা, হিরিস থাকি আমরার দিলখান পাক করি দেও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার বার আর ভিতররে সমান বানাই দেও। আল্লাহ, মউতর সময়খানো সাহায্য করিও, ইয়া আল্লাহ। আল্লাহ, মউতর সময় ফালাইয়া শেষরাইও না। আল্লাহ, আরহামুর রাহিমিন, মউতর ঘাটরে তুমি আসান করি দিও। আল্লাহ, অউ সময় অইলো রে বা বড় পরীক্ষা, ইয়া আরহামার রাহিমিন। আল্লাহ, ই পরীক্ষাখানো আমরারে পাশ করাইও, ইয়া আল্লাহ। আল্লাহ, তুমার হাবিব থাকি হরাইয়া, দুনিয়া থাকি হরাইও না, ইয়া আরহামার রাহিমিন। আল্লাহ, তুমার হাবিবর লগে আমরার তাল্লুকখান, আল্লাহ, সব সময় রাখিও রে বা, ইয়া আরহামার রাহিমিন। আল্লাহ, তুমার হাবিবর লগর তাল্লুকখান আরো মজবুত করি দিও, ইয়া আল্লাহ। আল্লাহ, ই মজলিসো যত বেমারি আজারি আছইন, মাফ করি দেও। আল্লাহ, বাড়ি ঘরো যত বেমারি আজারি আছইন, মাফ করি দেও। আল্লাহ, যত বিপদি অকল আইছইন, বিপদ থাকি উদ্ধার করি দেও। আল্লাহ, যত বেরোজগারি আছইন, ইতারে রুজি দেও। আল্লাহ, বউততা দোয়ার কথা কইছইন, তুমি বুঝ পারে মৌলা। আল্লাহ, সবর দরখাস্ত তুমার গেছে দিলাম মৌলা। আল্লাহ, তুমি আমরারে দয়াখান করো, আমরার দরখাস্তখান কবুল করো। اللهم صل على سيدنا محمد صلاة الرضا وأرضى عن أصحابه رضا الرضا. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. اللهم صل على سيدنا محمد صلاة تنجينا بها من جميع الأهوال والآفات وتقضي لنا بها جميع الحاجات وتطهرنا بها من جميع السيئات وترفعنا بها عندك أعلى الدرجات وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات إنك على كل شيء قدير. আমিন। এখন ইয়ো শেষ অইগেছে সময়, আমি অত সময় করি না, আমারে অত সময় কেউ করায়ও না। তো কাইল শিলচর যাইমু, এক দোয়া করমু, আইমু যাইমু, কি করিমু, চলো এক দোয়া করমু বস। ইখান আমার দেশ, না করিয়া পারিয়ার না। আমার নজরুল ইসলাম জামা সেলিমে কইছইন যে 7টা পর্যন্ত আমার লাগি জবর অইবো। হ্যাঁ, আর এখন লাঙ্গল জোয়াল ধইয়া তুলি লইবার টাইম, হ্যাঁ, এখন ওটা কইলে কাম অইবো না। অউ আছইন আমার জয়নুল, তানে হদিস পড়াইছি, তাইন ওয়াজ করতা পারতা না, করিও, লও। সাব অকল।